বইন গো, তুমরার গাঁওর বেটাইন বালা নায়। ইতা বেটাইন্তর সংসার কুনু বালা ঘরর ফুড়িন্তে করতে পারবো না। ভাবি, বালা বুরা মিলাইয়াও কিন্তু আমরার ই সমাজো মানুষ আছে। বেটাইন বালাও আছে, খারাপও আছে। ইতা বেটাইন্তরে ঠিক করতে অইলে আমরা বেটিন্তরে কিছু, ওই যে কিছু পন্থা অবলম্বন করতে অইবো। আচ্ছা, যাই হোক, কিতা অইছে? কিতা আর অইতো? নতুন করি অওয়ার তো কুন্তা নাই। আমার জামাই তো সারাদিনও বেকার থাকইন। একদিন কাম করলে 3 দিন ঘরো বইয়া খাইন, আর 2 দিন পরে পরে আমারে কইন আমি বাপর বাড়ি থাকি টেকা আইনা দিতাম। আচ্ছা গো বইন, তুমি কওছাইন, বিয়া অওয়ার পরে কুন ফুড়িয়ে কুন মুখ লইয়া 2 দিন বাদে বাদে বাপর বাড়িত যাইতো, হে, টেকা আনার লাগি? আমার কিতা মান সম্মান নাই? কুন মুখে আমি 2 দিন পরে পরে গিয়া বাপর বাড়িত টেকা খুজতাম? আর আমার বাপর বাড়িতেও তো ওসিয়ত থাকতে অইবো না নি আমারে টেকা দেওয়ার মতো? ওই ভাবি, ইখান ঠিক কইছো। ই জেড ইসলাম ভাইরে কুন ভূতে ধরছে, হে? তাইন নিজে হউর বাড়ি থাকি টেকা আনাইতে চাইন। আচ্ছা, যাই হোক, তুমার কিতা অইছে ভাবি? আমার আর কিতা অইতো গো বইন, কিছু কিছু বেটিন আছইন, জামাই অকলে টেকা আনিয়া দেয় আর উড়ায়, আর আমি সঞ্চয় করি দেখি আমার জামাইর বালা লাগে না। আমি 2 টেকা 5 টেকা লুকাইয়া রাখি, হে কয় আমি বুঝি লাং ধরিলছি, লাঙ্গর লাগি জমাইরাম। ভাবি, কই যাইরা? যাইরাম গো বইন আমার বাপর বাড়ি। তুমি কই যাইরায়? আমিও যাইরাম, তার সংসার আর করতাম না। আমিও যাইরাম। তুই ঠিক কথা কইছস, বেটাইন যদি বেটাইন্তর মতো অয় না, তে ইতার সংসার করি কিতা অইতো? আয়, আমরা একলগেউ যাই। আও। গাঁওর দুইও বউ জুড়া বান্ধিয়া কই যাইরায়? যাইরাম গি আমরা আমরার বাপর বাড়ি। বইন গো, তুমরার গাঁওর বেটাইন বালা নায়। ইতা বেটাইন্তর সংসার কুনু বালা ঘরর ফুড়িন্তে করতে পারবো না। ভাবি, বালা বুরা মিলাইয়াও কিন্তু আমরার ই সমাজো মানুষ আছে। বেটাইন বালাও আছে, খারাপও আছে। ইতা বেটাইন্তরে ঠিক করতে অইলে আমরা বেটিন্তরে কিছু, ওই যে কিছু পন্থা অবলম্বন করতে অইবো। আচ্ছা, যাই হোক, কিতা অইছে? কিতা আর অইতো? নতুন করি অওয়ার তো কুন্তা নাই। আমার জামাই তো সারাদিনও বেকার থাকইন। একদিন কাম করলে 3 দিন ঘরো বইয়া খাইন, আর 2 দিন পরে পরে আমারে কইন আমি বাপর বাড়ি থাকি টেকা আইনা দিতাম। আচ্ছা গো বইন, তুমি কওছাইন, বিয়া অওয়ার পরে কুন ফুড়িয়ে কুন মুখ লইয়া 2 দিন বাদে বাদে বাপর বাড়িত যাইতো, হে, টেকা আনার লাগি? আমার কিতা মান সম্মান নাই? কুন মুখে আমি 2 দিন পরে পরে গিয়া বাপর বাড়িত টেকা খুজতাম? আর আমার বাপর বাড়িতেও তো ওসিয়ত থাকতে অইবো না নি আমারে টেকা দেওয়ার মতো? ওই ভাবি, ইখান ঠিক কইছো। ই জেড ইসলাম ভাইরে কুন ভূতে ধরছে, হে? তাইন নিজে হউর বাড়ি থাকি টেকা আনাইতে চাইন। আচ্ছা, যাই হোক, তুমার কিতা অইছে ভাবি? আমার আর কিতা অইতো গো বইন, কিছু কিছু বেটিন আছইন, জামাই অকলে টেকা আনিয়া দেয় আর উড়ায়, আর আমি সঞ্চয় করি দেখি আমার জামাইর বালা লাগে না। আমি 2 টেকা 5 টেকা লুকাইয়া রাখি, হে কয় আমি বুঝি লাং ধরিলছি, লাঙ্গর লাগি জমাইরাম। বুঝছি ভাবি, তুমার তান দুইজনর ঘটনাও আসলে দুঃখজনক। আসলে সবতার বাদে জানো নি, দোষ কিন্তু আমরা বেটিন্তরও। আমরা নানি বেটাইন্তরে বেশি লাই দি লাই দি মাথাত তুলিলাই নানি, আর তারা যেতা মন চায় অতা ব্যবহার করে আমরার লগে। তবে ইতা থাকি আমরা বারইয়া আইতাম অইবো। আমরা যদি নিজে স্বাবলম্বী অই, তাইলে দেখবায় কেউ আমরারে ঠেলিয়া যাইতা পারতা নায়। ই বেটাইন্তে আমরারে কইতা পারতা নায় আমরা অবলা অসহায়, বুঝছো নি? তারা যেলা মন চাইলে নাচাইতো পারতো নায়। এর লাগি আমরা নিজর পায়ে নিজে খাড়ানি লাগবো, আমরা স্বাবলম্বী অইতে অইবো। স্বাবলম্বী? স্বাবলম্বী কিলাখান অইতাম আফা? আমার তো তেমন পড়ালেখাও নাই। আর আখতা ধরি অখন কিতা কাজ কাম করতাম? পাঁচজনে পাঁচ কথা মাতবো। ইতা অতা মাত লইয়া তো আর কাম করতে পারতাম না। ভাবি, পয়লা অইলো গি আমরা অতা চিন্তা ভাবনা থাকি বারইয়া আইতাম অইবো। কে আমরারে কিতা কইবো না কইবো। খালি কাম কাজ করা মানে কিতা পাঁচ বেটাইন্তর লগে গিয়া কাম করা নি, হে? আমরা বেটিন আছি, আমরা কিতা যেতা কাম কাজ করতে পারি নি? আমরা যদি হকল বেটিন দলে যদি আমরা কিছু একটা করি, তাইলে তো অইবো। তুমি যেউ কাম করবায়, আমি তুমার লগে আছি গো বইন। আমার আর বালা লাগে না। বেটায় 2 দিন বাদে বাদে অউ কথা হউ কথা কইয়া খুঁটা দে। আমারও তো আত্মসম্মান আছে, আমার আত্মসম্মানও লাগে না নি? লাগে, অবশ্যই লাগে। অখন কথা অইলো গিয়া, তুমি তাইন দুইজন আছো, আমিও একজন আছি। আমরা যদি আটিয়া খাটিয়া গাঁওর কিছু মানুষ লইয়া যদি একটা সমবায় সমিতি করি, তাইলে কিলা অইবো কও চাইন? ভালা তো অইবো, খারাপ নায়। অয়, আমরা গাঁওর হকল বেটিন্তরে লইয়া আমরা টেকা পয়সা দলা করি আমরা একটা সমিতি করলাম। ধরো যার বিপদ আপদ আছে, তারে আমরা ঋণ দিলাম, হে আমরারে একটা লাভ দিলো, অউ লাভর টেকা দিয়া আমরা আস্তে আস্তে ধরিলাও জাগা লইলাম বা খেত খামারি করলাম, আঁস মুরগি পাললাম, গরু ছাগল পাললাম, বুঝছো নি? অউ যে যদি লসও অয়, মনো করিলাও 10 জনে যদি টেকা দেইন, তাইলে গিয়া একজনর উপরেদি গেলো না। অখন মনো করিলাও তুমি বালা নিজে বালা 5000 টেকা দি মুরগি লইলে, লস অইগেলে তো তুমার একলা লস অইলো। 10 জনর কাছ থাকি যদি আমরা লই, তাইলে 10 জনে আমরা লসটা দিলে আমরার আসলে গাত লাগতো না। আর আমি আইজ পর্যন্ত ইলা দেখছি না লস অইতে, লাভও অয়, বুঝছো নি? তুমি তাইন কিতা কও? আমার কথাত রাজি আছো নি? আমি রাজি আছি, তুমি রাজি আছো নি গো? ও দেখো আফা, আমার মাইলে নড়ায়, আমার বড় ভাইসাবর কাছে টেকা খুজছে। ভাইসাবে টেকাও পাঠাইছইন। কিতা যে করতাম, অতা করে দুই দিন পরে পরে। বুঝছি ভাবি, এর লাগি তো কইলাম, আমরা স্বাবলম্বী অইতে অইবো, নিজর পায়ে খাড়াইতে অইবো। আজকে যদি তুমার টেকা পয়সা থাকে, তুমার জামাই কিতা তুমারে ঠেলিয়া যাইতে পারবো? তুমার আতো যদি তুমার টেকা পয়সা থাকে, তুমি কিতা তুমার জামাইর আতেদি চাওয়া লাগবো, দুই টেকা খুঁজা লাগবো? তুমি তুমার নিজে নিজে খাড়াইতে অইবা। তখন দেখবায় না লম্বা লম্বা মাত মাততো নায়, বুঝছো নি? তখন তুমিও মাততায় পারবায়। আমিও কাম কাজ করি, আমিও স্বাবলম্বী। আমার লগে মাততে অইলে হিসাবে মাতবায়। তখন দেখবায় নি, জামাইর মুখেদি আর মাত বারইতো না, খালি জামাই কেনে, ই সংসারো সব। তুমার কাছে যদি টেকা পয়সা থাকে, তখন দেখবায় না হকলেই তুমারে মাথাত তুলি রাখবা। আর তুমার কাছে যদি টেকা পয়সা থাকে না, তাইলে তুমার 1.5 টেকার দামও থাকতো না। ঠিক কথা কইছো গো বইন, ইতা তো কুনুদিন চিন্তাও করছি না। আফা, এখন কিতা করতাম? কিতা আর করতাম? অখন তুমি তাইন দুইওজন তুমরা তানর বাড়িত যাও। আমি জানি, গেলে তুমার তানর জামাইয়ে নানান জাতর নানান কথা কইবো। কইলে তানরে কইতে দেও, সুযোগ দেও, বুঝছো নি? না গো বইন, আমি বাড়িত যাইতে পারতাম না। যে সংসারো আমার কুনু দাম নাই, উঠতে বইতে মাইর খাওয়া লাগে, ই সংসারো আমি আর যাইতাম না। ভাবি, অউ এখান ভুল মাত মাতলায়। কেনে তুমার দাম থাকতো না? সংসার কিতা তানর একলা নি? তুমার নায় নি? দুইজনে মিলিয়াউ তো সংসার। তাইন যদি ই ঘরো থাকতা পারইন, তাইলে তুমি কেনে থাকতায় পারতায় না? আমার মাত হুনো, মাথা ঠান্ডা করো, বুঝছো নি? তুমার তানর জামাইয়ে নানানতা কইলো, ইতা অখানেদি হারাইবায়, অখানেদি বাইর করবায়। মাতলে উল্টায় উত্তর দিবায়, উত্তর দিতায় পারো না করি তো অয় না, বুঝছো নি? তুমি তাইন কইবায়, ই সংসার যেলা তুমার, ই সংসার অলা আমার, আমি ইনো থাকমু, তুমি আমারে বাইর করি দিতায় পারতায় না। আর তুমি তাইন অখন বাড়িত যাও গিয়া চায় থিরো, বুঝছো নি? এর ভিতরে কিতা করমু, আমরা হকল বেটিন লইয়া একটা সময় বাইর করিয়া, একটা টাইম বাইর করিয়া, আমরা বইয়া মিটিং করিয়া, আমরা সমিতি কিলা আগবাড়াই যায়, অকটার লইয়া কাম করমু। সমিতি করতে গেলে কতদিন লাগতে পারে? কতদিন লাগতে পারে, ধরো দুই একর ভিতরেউ আমরা একটা ব্যবস্থা করি নিমু। তুমি তাইন অখন বাড়িত যাও। আচ্ছা, যাইগি বাড়িত। আইও। ওই যাও। ইতা তুমার তানর বেটাইন্তর মাত ইতা কানো লইও না, বুঝছো নি? যে সময় দেখবায় না তুমি তাইন স্বাবলম্বী অই যিবায়, তুমার তানর আতো টেকা পয়সা অই যিবো, তখন দেখবায় না জামাই অকলে ঠিকউ দাম দিরা, বুঝছো নি ভাবি? বুঝছি। টেকা পয়সা কত লাগতে পারে? আল্লাহ, ইতা আমরা 10 জন লইয়া, এখন ইতা তো তুমার আর আমার বিষয় না, বুঝছো নি? আমরা গাঁওর হকল বেটিন লইয়া মিটিং করমু, মিটিং করিয়ার বাদে যেখান অয় অখান সিদ্ধান্ত লইমু। ঠিক আছে? এখন যাও তুমি তাইন বাড়িত। আইও। আর অখন গিয়া তুমি টেকা ইগুন দিও না। অগুন দি সমিতি না, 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 না। ই টেকা ইগুন তুমার গেছে রাখি দিও। আমরা সমিতি করতে অইলে আমরা টেকা পয়সার দরকার আছে না? ই টেকার মাতউ মাতিও না। আচ্ছা, ঠিক আছে। যাও। যাও। যাইগি। আমি হকলরে দলা করিয়া, এর বাদে তুমার তানরে খবর দিমু নে, তুমি তাইন আইও, আমরা হকল বেটিন্তে মিলিয়া মিটিং করিয়া, এর বাদে আমরা ঠিক করমু নে, আমরা কুন দিন সমিতি করতাম। যাও, তুমি তাইন বাড়িত যাও। আইও। আমি খবর দেওয়াইমু তুমার তানরে। জি, আচ্ছা, আফা।